괜찮으세요? 코로나 걸렸다가 좀 좋아지셨다고 그랬는데 계속 남아있으세요, 기침이? 코로나는 한 2주 전에 2, 3주 전에 해서 다 완치는 했는데 그 이후에 이제 좀 면역력이 떨어졌는지 바로 또 감기가 또 오더라고요. 아이고. 그래서 기침이 지금 엄청 심해요. 기침, 가래는요? 가래는 좀 없고 미열도 좀 있고. 미열이 기침은, 반복되나요? 미열이? 네, 올랐다 내렸다 올랐다 내렸다 이러죠. 뭐 밤에 열라고 그러진 않고 밤낮 없이? 밤낮 없이. 아이고 힘드시겠네. 네, 그리고 이제 식은땀이 나고, 예, 그쵸. 우한 사라지고. 식은땀 같이 날 수 있죠, 미열 있으면. 예. 제일 불편한 거는 기침이 터지면 한동안 주체가 안 돼서. 네, 그러신 것 같아요, 지금 보니까. 네, 막 간질간질한 느낌도 같이 있으세요? 네, 그렇죠. 네. 올라오다가 이제 팍 터지는 거예요. 팍 터지는 거군요. 예. 지금 사실 이제 감염 후 기침이라는 게 있어요. 그래가지고 이제 감기나 뭐 이제 폐렴이나 뭐 코로나나 이런 게 이제 감염이 되었다가 나았어요. 낫고 나면 이제 목이 이렇게 간질간질한 느낌이 이제 남는 건데, 이제 우리 이런데 막 다치잖아요. 다치고 나면 이렇게 피부가 이렇게 확 패여서 염증이 생기고 좋아지고 또 붉은 것도 없어지고 뭐 이제 피부 똑같이 보이는데 만지면 뭐지 여기 다르게 느껴져 뭐 이런 게 있어요. 그게 이제 그러다가 이제 과민해졌다가 어느 순간 또 다시 만지면 괜찮거든요. 이제 그게 과민 초반에 그 회복이 되고 난 뒤에 과민해지는 그게 있어요. 그래서 기도도 그럴 수 있거든요. 그래서 아니 이제 마스크 하고 있을 때 괜찮은데 마스크 딱 벗고 있으면은 그냥 에어컨 바람 한번 훅 쏘았더니 에어컨 바람이든 선풍기 바람이든 바람이 한번 지나가면 훅 떠는 갑자기 그죠. 갑자기 기침 나는데 한 번 기침 나면 안 멈추고 막 계속 나고 이제 그게 좀 있을 수 있는데 이제 그거 감염 후 기침이라고 해서 길게는 4주까지도 가요. 아, 오래 가네요. 네네. 아직 약은 안 먹었어요. 그러니까 잔기침처럼 날 거예요. 아마 가래는 많이 없고. 네, 네네. 그래서 그렇게 나는 기침을 감염 후 기침이라고 하는데 이제 비교를 해보셔야 되긴 하지만 이제 증상을 잘 봐야 되기는 해요. 왜냐면 이제 코로나 후에 면역이 떨어지면서 쉽게 감기에 걸려서 감기로 인한 기침이 온 걸 수도 있고요. 감기도 사실 바이럴 인펙션, 그러니까 바이러스 감염인 경우가 많고, 이제 그게 아니라고 하면 감염 후 기침 때문에 이제 기침이 나는 거고, 그다음에 지금 아까 잠을 잘 못 주무셨다고, 이제 그러면 이제 계속 밤에 커피 드시거나 이렇게 밤에 이제 깨어있으면 좀 뭔가를 먹게 되잖아요. 야식이라고 하면 엄청 거창하게 막 무슨 치킨 한 마리 시켜서 하나 다 먹고 막 그렇게 먹어야만 야식이라고 생각하는데 아니고 그냥 과일 몇 조각 이렇게 먹고 눕거나 이러면 그게 또 역류를 하기 때문에 그게 다 야식인 거거든요. 그래서 먹고서 아직 3시간이 안 됐는데 누워서 이제 계속 누워 있거나 그런 생활 반복되거나 커피 많이 먹거나 커피나 탄산 같은 거 그러면 역류성 식도염이 또 겹쳐 있는 경우도 있어요. 이제 해리슨이라고 그 내과학에 보면은 기침의 원인이 1위가 호흡기 질환일 것 같잖아요. 감기나 뭐 아니면 뭐 천식 이런 걸 것 같은데 1위가 호흡기 질환 아니고 소화기내과 위식도 역류증이 기침 1위예요. 그래서 지금 이제 두 가지 중에 이제 딱 어떤 걸까라고 이제 할 수는 있긴 한데 그럼 두 가지 약을 좀 같이 써보는 것도 방법이긴 하거든요. 그래서 이제 금방 말씀드린 그런 장기침 나는 거는 이제 그런 기도 과민성으로 인한 감염성 이제 감염 후 기침이 이제 있는 걸 수 있어서 그렇죠. 이제 그런 감염 후 기침은 4주까지 갈 수 있고 약을 조금 써보면 좋을 것 같아요. 처방을 해주세요. 네, 처방해드릴게요. 코로나 걸리고 나서 이게 후유증으로 이런 증상들이 많이 있어요. 많이 있어요. 특히 기침 많아요. 기침이. 2번 다시 켜봐요. 다시 켜봐. 이번 코로나가 이제 예전에는 목만 좀 아파요. 그러고 코로나 친구랑 접촉했는데 한번 자가검진 이렇게 해봤을 때 양성이 떴네? 나 증상 아무것도 없는데? 막 이랬는데 이제 코로나 걸리는 무증상 그다음에 인후통 이런 게 메인이었다면 요즘 돌고 있는 코로나는 발열이 메인이에요. 그래서 수액 맞으러 되게 많이 오세요. 코로나 회복 수액 맞으러 많이 오시고 또 코로나 회복 수액 맞으러 많이 오신 이유가 코로나는 끝났는데 격리 기간 진짜 끝났는데 2주일 3주일 너무 힘든 거예요.
계속 돼가지고 힘들어가지고 이제 오시는 경우도 좀 있으세요. 저번에 저도 코로나 걸렸을 때는 뭐 약이 딱 없어갖고 그냥 네네. 수액만 한 이틀 맞았거든요. 그러니까 좀 괜찮아지더라고요. 그쵸. 이제 약이 없지는 않은데, 이제 그게 이제 뭐 팍스로비드나 라게브리오나 이런 약들을 이제 복용하게 되는데요. 그런 약들의 경우에는 이제 면역 저하자거나 아니면 다른 이제 기저질환이 있는 분들, 그리고 고령의 60세 이상의 환자분들, 이런 경우에 이제 처방을 하게 돼서. 요즘 코로나 후유증은 지금 제가 가지고 있는 증상이 대체로 많다는 거죠. 그쵸. 이제 발열이 있고, 이제 저 최근에 이제 오셨던 환자분 중에 어떤 분이 뼈가 시리다. 그냥 제가 그랬어요. 온 몸이 너무 시리고 아파서. 그러니까요. 그러더라고요. 그러니까 근육통 수준이 아니라, 몸살 수준이 아니라, 저 뼈가 어떻게 된 것 같아요. 그래서 뼈가 시리고 특히 골반뼈는 아무래도 자기 여기 뭐가 문제가 생긴 것 같다. 그런데 수액 맞고 집에 가셔서, 선생님, 없어졌어요. 네, 그래서, 내 뼈의 문제는 하루 만에 없어질 리가 없으니까 이제 아니시라고, 이제 뼈는 괜찮다, 이렇게 얘기 드렸는데, 그래서 지금 이제 발열, 근육통, 그다음에 막 거의 관절통까지도 이제 요즘에 좀 되게 많고요. 그리고 나서 열이 내리면서 기침가래가 확 심하세요. 그래서 한참 기침하시고, 그다음에 기침을 많이 하면 많이 할수록 그다음에 감염후 기침의 그 기도감염성이 올라가면서 감염후 기침이 많이 오죠. 네, 그래서 그 끝물이 좀 오래가는, 이제 코로나가 걸린 다음에 그게 회복되는 데까지 좀 오래가는, 이번 코로나가 좀 그렇습니다. 그럼 코로나가 이제 걸리고 나서 치료하고 2주 정도 지나서 네. 했는데 이제 안 나오잖아요. 네, 그렇죠. 45일까지 나올 수 있긴 한데, 네네. 그럼 안 나오는데 또 다시 걸릴 가능성은 어느 정도 기간에 걸려야 또 다시 걸려요? 그러니까 사실 이제 저도 이제 대학병원에 있을 때 코로나 집중관리치료실에서도 일했었고, 이제 코로나 호흡기 안심센터라고 해가지고 대학병원 들어가기 전에 무슨 컨테이너 박스 같이 이렇게 생긴 거 이제 모든 대학병원 다 있거든요. 이제 거기에서 이제 뭐 가정의학과, 뭐 내과, 이비인후과 이렇게 돌아가면서 이제 같이 진료를 봤었어요. 이제 타임 이제 분류를 해가지고. 근데 거기서 이제 호흡기 안심센터에서 할 때는 45일까지는 코로나 감염 후 45일까지는 또 나올 수 있다라고 해가지고 이제 신속 키트로 보는 건 의미가 없었고요. PCR을 해가지고 수치로 나와요. 그게 숫자로 나오거든요. 이게 포지티브, 네거티브 이렇게 OX로 걸렸다 안 걸렸다로 나오는 게 아니라 숫자로 나오게 되면 이제 숫자가 몇 이상, 몇 이하 이런 이제 기준으로 이제 보게 되는 거거든요. 이제 그렇긴 한데 사실 뭐 2주 정도면은 다시 걸렸다고 보기에는 조금 어려울 것 같고요. 왜냐하면 형이 있잖아요. 물론 독감 같은 경우도 A형 독감, B형 독감 있잖아요. 근데 A형 독감 걸리고 B형 독감 걸리는 이제 그런 운이 없는 케이스도 있긴 있어요. 그렇긴 한데 이제 코로나 같은 경우에는 지금 유행하는 형이 여러 가지 형이 유행한다면 가능하겠지만 그게 아니고 돌고 있는 유형의 유전자형이 하나라고 하면, 바이럴 유전자형이 하나라고 하면 이제 거기에 걸렸는데 또 걸릴 확률은 좀 드물죠. 그럼 내가 걸렸잖아요. 네. 치료 과정이 이제 기간이 있는데 그 기간 중에 남한테 옮길 수 있는 보통 3일, 초반 3일이 제일 심해요. 그러니까 증상이 나타나고 초반 3일이 좀 심하고요. 그리고 다른 사람한테 옮았잖아요. 그럼 잠복기가 있어요. 잠복기라는 게 뭐냐면 이렇게 막 잠복해 있다가 공격한다고 하잖아요. 그런 영화 같은 거 보면 그게 잠복, 숨어 있는 거예요. 몸 안에서 이제 잠복하고 있다가 증상이 나타날 때까지의 그 기간을 말하는 거거든요. 그래서 접촉을 하고 잠복할 때까지 3에서 5일 이상 이제 걸리고, 그 다음에 이제 내가 막 바이러스를 가장 많이 할 때가 그때 열날 때, 막 심한 증상이 있을 때까지 제일 많이 바이러스를 이제 퍼뜨릴 수 있는 타이밍이어서 초반 3일은 특히 조심해 주시는 게 좋고, 격리 기간이 5일인 이유가 있어요. 5일까지는 이제 조심하시는 게 좋겠다. 남한테 옮길 때, 특히 가족. 네. 5일이 지나고 완치는 아닌 상태인데 옮길 가능성은 드물어요. 옮길 가능성. 네, 그래서 격리 기간이 있는 거예요. 네, 그래서 다른 사람한테 안 옮기게 이렇게 실링을 해줄 거라고 믿고, 의료진 같은 경우는 코로나가 심하게 많이 퍼지고 해서 의료기관에 의사가 많이 부족할 때에는 3일만 격리했어요. 의사들은 오히려. 그러니까 의료인들. 그러니까 우리는 뭐 몸이 힘들지만 3일 이상 지나면 이렇게 옮길 확률이 이제 잘 마스크 쓰고 장갑 끼고 하면 없을 거라고 판단을 해서 이제 그렇게. 그러면 지금 같은 이제 코로나 어떤 후유증, 네. 제가 지금 나오는 이 상태는
어떤 약을 먹으면 감기약을 먹으면 되는데 환자의 상태에 따라서 다르죠. 네, 지금 제가 처방해드린 약은 지금 두 가지예요. 하나는 역류성 식도염 약인데 역류성 식도염 중에서 그 위산을 좀 감소시켜서 이제 역류성 식도염 증상을 좀 완화시키는 PPI라고 분류되는 이제 프로톤 펌프 이니비터가 있어요. 근데 프로톤 펌프 이니비터에서 그런 산도를 이제 계속 비가역적으로 이제 낮추는 게 있고, 그다음에 좀 가역적으로 낮추는 게 있는데 요즘에는 가역적으로 낮추는, 그러니까 계속적으로 낮추는 게 아니라 조금 이제 가역적으로 낮췄다가 다시 올 수 있게 이렇게 하는, 왜냐면 이제 너무 위산 낮추는 것도 소화나 이런 장애 일으킬 수 있어서 이제 그런 약이 좀 대세거든요. 그래서 그런 조금 이제 최신 약물을 좀 처방을 해드렸고요, PPI를. 그리고 또 하나는 지금 장기침 남으신 거는 N-아세틸시스테인이라고 해서 좀 가래나 객담의 배출을 좀 돕고 또 이제 기침도 조금 잡아줄 수 있는 이제 기침 가래약을 진해제를 좀 처방을 해드렸어요. 그리고 기침 자체를 나 너무 중요한 피부 프레젠테이션 있는데 이제 이렇게 이제 막 기침하시면 안 되는 촬영 현장이신데 이제 이렇게 기침 나온다라고 하면 그건 이제 기침 자체를 진해제라고 해서 이제 기침 자체를 조금 낮춰주는 약이 있어요. 이제 기침의 발현이나 이런 거를 이제 그런 약도 처방 가능합니다. 처방전을 주세요. 네.